ఆజ్ఞ మేరకు తిరుమల తేజమ్మ జెండాపై కపిరాజు పద్యం పాడవలసిందిగా కోరుతున్నాం. చూచితివి కదూ, నీ కొలువు కూటమంతయు క్రమక్రమముగా మారి ఎట్లు నరకూటమైపోవచ్చున్నదో. కౌరవేంద్ర, నీవు చిన్నతనపు నుండి పాండవులకు చెయ్యని అన్యాయములు విషం కలిపిన అన్నం పెట్టించితివి, నదులలో త్రోయించితివి, పాముల చేత కనిపించితివి, లక్క ఇంటిలో ఉంచి నిప్పు పెట్టించితివి, నిన్ను సభలో పాండవ పట్ట మనిషిని ఇంతను చేసినను వారు శాంతిని కోరుతున్నారు. వారే కాదు, వివేకం కలవారెవ్వరైనా శాంతిని కోరుతారు. దానికేమి గాని బావా,